눈을 크게 떠봐요. 내가 보여요. 친구들 안녕. 공지 공지 공지. 너구나. 뭐 하는 거야? 쭉쭉이 하고 체조해. 체조? 지금은 깜깜한 밤인데. 잠이 안 와. 잠이 안 온다고? 곰진 잠이 안 오면 어떻게 해? 곰진은 잠이 안 온 적이 한 번도 없었던 것 같은데. 잠은 그냥 눈을 감고 누우면 오는 거잖아. 이렇게. 키위 사탕이 밤이 돼도 잠이 오지 않는데요. 어떡하죠? 곰기리가 좋아요. 곰지야, 곰지야. 왜 무슨 일인데? 나 혼자 있으니까 무서워서 잠이 더 안 와. 그냥 양을 한번 세워봐. 양이라고? 잠이 안 올 때 양을 한 마리 두 마리 하고 세면 잠이 온대. 양은 싫어. 왜 싫은데? 양은 털이 많아서 싫어. 나는 코끼리가 더 좋아. 그러면 코끼리를 세면 되잖아. 그렇지만 코끼리가 계속 지나가면 시끄러워서 잠을 잘 수가 없을 것 같아. 맞아, 시끄럽겠다. 그냥 코끼리 한 마리가 옆에 있어주면 좋겠어. 그치만 코끼리는 방에 안 살아. 코끼리 한 마리가 있어야 잠이 올 것 같은데. 키위 사탕은 코끼리가 있어야 잠이 올 것 같대요. 다 됐다. 코끼리야, 너무 작잖아. 너무 작다고? 나는 진짜 코끼리만한 코끼리가 있었으면 좋겠어. 그치만 진짜 코끼리는 너무 큰걸. 난 진짜 코끼리만한 코끼리가 있어야 잠이 올 것 같아. 알았어. 이만큼 크면 돼. 아니, 아직도 작아. 미안. 좀 데려올래. 왜 잠자는데 방해하는 거야? 잠이 안 온다고 그래서 코끼리만한 코끼리 그림이 있어야 잠이 올 것 같다고 그래서. 그 간단한 일이잖아. 간단하다고? 코끼리가 부끄러워서 숨어버렸네. 잘 보면 숨어있는 게 보일 거야. 정말? 나도 부끄러움을 잘 타는데 너무 마음에 드는 코끼리야. 진짜? 이제 잠이 올 것 같다. 키위 사탕이 곰지와 단지의 도움으로 잠이 들게 됐네요. 우리 친구 곰지가 오늘은 뭘 느꼈을까요?
곰지 오늘은요 친구가 잠이 안 온다고 그래서 많이 걱정했어요. 잠이 안 올 때는요 숫자를 세거나 무섭지 않게 옆에서 지켜주는 엄마나 친구 곰인형을 생각하면 안심하고 잠이 올 수 있대요. 겨울이다 그치? 딸기별이야. 와 정말이네. 찾았다 바나나별. 야, 네 별은 없냐? 내 별? 있어? 있을 거야. 공지야 찾았어? 어딨지 어딨지? 까만 바나만 보인다는 걸 곰진 아직 모르나 봐요. 다 가버렸네. 갔어. 곰지야, 너 스티커 놀이 안 해? 왜 저 대충해? 나만 없어, 곰지만. 곰지, 나 어제 별 못 찾았지? 내가 찾아줄까? 남은 게 있는데. 어떡해? 다 가버렸는데. 남은 게 있지. 어디? 근데 좀 아플 텐데. 참을 수 있어. 그럼 눈 감아. 꼭. 별이 떴어. 없어졌는데. 너를 만들 거다. 다시 밤이 됐어요. 딸기별 나왔다. 나는 될 수 있어. 곰지가 안 보이네. 곰지는 어디 간 걸까요? 별 비워. 누가 밤이 있다는 거야? 곰지 무서워. 곰지가 본 별은 친구들이 붙여놓은 야광 스티커 별이었군요. 곰지별이 제일 높고 제일 예뻐. 곰지도 곰지별을 찾아서 정말 좋겠다. 우리 친구 곰지가 오늘은 뭘 느꼈을까요? 누구나 다 자기 별이 있대요. 곰지도
곰지별을 찾았어요. 곰지별이 제일로 크고 예쁘대요. 곰지는 곰지별이 참 좋아요. 자. 곰곰이 생각해봐요. 내 작은 방 안에 곰지곰지 꿈을 꿔봐요. 내 작은 가슴에 곰지. 우리 친구 곰지와 하나가 되면 넓고 넓은 안에